Golden poison frog. Its skin is lethally toxic and can cause full body paralysis. Can you say severe neurotoxicity? Bye, Dudley Frog. Have a nice day. 자, 그럼 이제 블로킹 첫째 날인데 한번 같이 해봅시다. 우선 제가 씬은 세팅해놨고 강아지랑 개구리랑 캐릭터 대충 위치를 잡아놨어요. 블로킹 하면서 조금 더 레이아웃은 변경될 수 있는데, 자, 이렇게 하고 이제 피커 키고, 그리고 해줘야 될 게 이제 키프레임 프로로 우리 레퍼런스를 뽑은 거를 같이 올려놓고 저는 작업할 거예요. Golden poison frog. 오케이, 이게 이제 타이밍이 맞을 텐데, 요거를 저는 일부러 아웃라이너를 여기 만들어 놓은 이유가 여기에 영상을 얹어서 쓸 거거든요. 이렇게 대략 요렇게 하고, 2번 F2랑 F3 누르면 이렇게 작아지고, F4 누르면 밑에도 없어지고, F5였니? F5 누르면 저것도 사라지고. 그래서 창만 딱 놓고 쓸 수 있죠. 이렇게 한 다음에, 자, 키프레임 프로에 싱크 기능이 있죠. 싱크. 그리고 키프레임 프로에 보면은 always on top이 있어요. always on top. 이렇게 해주시면 이제 Golden poison frog. Its skin is lethally toxic and can cause full body paralysis. Can you say severe neurotoxicity? 자, 지금 문제 하나 발견했는데 이렇게 프레임 레이시 안 맞을 수 있어요. 우리는 24fps로 작업하는데 지금 프레임 레이시 안 맞네. 프레임 레인만 맞춰서 다시 불러올게요. 음악 없이 작업하기 좀 적적해서 지금 라이센스 무료 음악 틀어놨는데, 부디 여러분들한테 안 거슬리기를 바라면서. 자, 지금 30fps로 돼 있죠? 그러면 여기 보면 이제 시간 코드 라이브러리에서 이렇게 보시면은 24fps 이걸로 바꾸는 거 맞던가? 이거 아니네. 자, 여기서 해야 되네. 자, 시퀀스 설정 24fps 확인. 자, 그러면 24로 바뀌었어요. 이 시퀀스는. 그러면 24fps 간단하죠. 요 작업을 한번 해주고 하면 이제 싱크가 맞을 거예요. 자, 오케이. 다시 짠. Golden poison frog. Its skin is lethally toxic and can cause full poison frog. Its skin is lethally toxic and can cause full body paralysis. Can you say severe neurotoxicity? Bye, Dudley Frog. Have a 오케이, 타이밍 맞죠? 자, 이제부터 시작해 봅시다. 우선에 캐릭터 피커가 제가 지금 있는지 한번 볼게요. 피커 캐릭터가 뭐가 많네. 예전에 9월달에 했던 피커가 그대로 남아있네요. 린지
있죠. 이건 뭐지? 필요 없는 거 지우고. 이렇게. 자, 첫 번째 포즈 들어가기 전에 우리가 여기 이제 설정 창에 들어가 보면 애니메이션 플랫 스텝 해서 이제 스텝 컵으로 포즈를 취할 수 있게, 저는 표정까지 다 그냥 블로킹 할 때 그냥 찍습니다. 해서 그리고 눈은 몸쪽 피커에 저는 놔요. 왜냐면은 눈은 항상 수정을 하기 때문에. Golden poisons. Sleep toxic. 첫 자세는 저는 약간 그때 얘기한 것처럼 뭔가 Poison. 요 자세, 요 자세를 하고 싶은데 지금 첫 위치에서 하기에는 위치가 안 맞는데 그냥 여기서 한 다음 여기로 옮길 거예요. 일단 이때 오른발 딛고 왼발 딛고 오른발 딛고 이렇게 세 번 하나. 왼발 근데 이때 약간 더 첫 포즈가 약간 더 재밌었으면 해서 그 전에 세팅 할 게 몇 가지 더 있어. 어깨 여기 쇄골 쪽, 팔 쪽을 이렇게 잡아보시면 여기 팔 아니네요. 쇄골 어디 있니? 쇄골이 없네. 팔이 여기 있네. 팔에 여기 보시면 오리엔트 스페이스에 COG로 저는 놓습니다. 항상. 그리고 항상 하는 얘기죠. COG로 놔야 가슴을 이렇게 움직일 때는 팔이 각도가 안 변하고, 루트 움직일 때는 팔이 따라와서, 루트 어디 갔나? 그래서 루트 움직일 때는 몸 전체가 따라와서 내가 180도 돌거나 이럴 때는 팔이 잘 따라오는데, 가슴 움직일 때는 개별적으로 움직여서 애니메이션 디테일 올리기, 가슴 애니메이션 디테일 올리기 좋게 그렇게 하고, 목은 그냥 몸 따라서 로컬로 움직이게 하고, 머리도 마찬가지로 COG. 그래서 마찬가지로 루트 따라가면 머리도 통째로 돌고, 가슴만 움직일 때는 머리 안 따라 돌고. 그리고 이 IK 가슴 밑에 컨트롤러가 이렇게 하나 더 있을 텐데, 이게 이제 루트 역할을 해줄 거예요 실제로. 그래서 얘들 둘을 잡고 이렇게 앞으로 숙이면 루트로 숙인 거랑 비슷한 포즈가 나오죠. 그러면서 머리랑 팔은 안 따라가는 효과를 주겠죠. 이렇게 구분해서 씁니다. 전체적인 흐름이 바뀔 때는 루트를 직접 돌리고, 요거는 익숙해져야 되는 부분인데 사람마다 스타일이 다르니까 편한 대로 여러분들 스타일을 찾으시길 바라고요. 그리고 태도, 애티튜드를 조정할 때는 이렇게 이거 2개 정도로, 그러니까 이건 몸의 전체적인 기울기가 아니라 자세만 교정하는 거예요. 이걸로도 세부적으로 조정되는데, 이렇게 서브로 묶어서. 자, 한번 들어가 봅시다. 첫 포즈는 그러니까 약간 기운 상태에서 힘만 살짝 떠들고, 지금 제가 이렇게 하는 이유가 이 셋업이 전체적으로 이제 카운터 키를 다 피해줄 수 있는 그런 방법이라서예요.
카운터 키를 피하면은 여러분들이 작업할 때, 그러니까 카운터 키라는 거는 내가 몸을 이렇게 돌 때 머리는 이렇게 다시 돌려야 되는, 이걸 카운트 한다라고 얘기하거든요. 만약에 머리랑 몸이랑 분리돼 있으면 몸 돌 때 머리가 자동으로 이렇게 올 텐데, 그러니까 항상 여기 멈춰 있을 텐데 머리가 몸에 붙어 있으면 따라온 다음에 머리를 다시 꺾어야 되잖아. 그걸 피하자고 저렇게 세팅하는 겁니다. 제 예전 영상 보면 조금 더 설명이 있으니까 잘 찾아보시기 바라고, 돋보기를 지금 제가 쓸까 해서 하나 추가를 했는데, 요거는 킵할지 안 할지는 조금 더 포즈를 만들어 보면서 나중에, 왼손에다 놓을까? 오른손으로 이걸 한 다음에 Simply toxic. It causes full body paralysis. It's happening on its skin is lethally toxic and can cause full body paralysis. Golden poison frog. Its skin is lethally toxic and can cause full body paralysis. Golden poison frog. Its skin is lethally toxic and can cause full. 배에 차고 있다가 이렇게 옮겨 집을까? 품속에 Golden poison frog. Its skin is lethally toxic and can cause full body paralysis. Can you say severe neurotoxicity? Golden poison frog. Skin is lethally toxic. 모자 나중에 잡을 때 좀 어려울 수 있겠네. 일단 이거 치울게요. 나중에 필요하면 다시 넣겠습니다. 저 포즈 잡는 게 저는 키포즈 잡는 데는 시간을 꽤 오래 쓰거든요. 이 키포즈들이 기준점이 되기 때문에 처음에 잘 잡아놔야 나중에 좀 고생을 덜 합니다. 무릎은 각각의 발에 따라다닐 수 있게 할게요. 이게 틀릴 가능성이 낮아요. 오히려 발끝 따라다니게. 지금 조금 너무 가까워 보이니까 강아지도 조금 거리를 좀 만들고, 거기에 이렇게 처음에 바로 딱 보지 말고 약간 시선을 딴 데 두고 있다가 슥 쳐다보는 게 더 여유로워 보이니까. 손가락 포즈 처음에 만드는 게 좀 귀찮으실 수도 있는데, 손가락 포즈가 느낌을 좀 좌우할 때가 많거든요. 그래서 좀 처음에 만들 때 신경 써서 손가락도 시간을 좀 쓰시는 걸 추천드립니다. 이게 안 중요해 보이는데 엄청 중요합니다. 이거 따로 저장해 놓자. 린지였나? 뭔가 D자가 들어갔던 것 같은데, 이거였나? 이거 아니었던 것 같은데,
린드지 그렇게 돼 있네. 맞나? 맞죠? 자, 그리고 손목 각도를 보시면 약간 이렇게 꺾여 있죠. 저 뉘앙스를 잘 만들어낼 수 있으면 그게 좋은 포즈고, 비슷한 거랑 같은 뉘앙스인 거랑은 다르거든요. 그러니까 저 미묘한 각도도 잘 캐치할 수 있도록 연습을 많이 하는 게 좋습니다. 전 처음에는 좀 가슴 들고 있다가 조금 더 팔도 조금 처음에는 약간 안으로 넣어야겠네요. 왜냐면 다리를 이쪽 다리를 들어서 이 나무에 가려서 좀 아쉽네. 이 발이 보여야 되는데, 발이 딱 보여야 되는데 발이 이렇게 보일 수는 없잖아. 이렇게 한번 보여볼까? 엄청 오버해서. 실험해봅시다. 될지 안 될지 모르겠지만.
해보고 또 느낌 별로면은 뭐 다리 드는 거 이런 거 고칠 수도 있죠. 해보면서 고쳐 나가면 됩니다. 처음에는. Gold. 하면서 몸 기울기나 뭐 이런 거 일단 초기화 한번 하고, 자 아까 얘기했듯이 위에 있는 걸로는 애티튜드 앞으로 기울고 밑으로 하는 거, 왜냐면 이걸로는 조정이 안 되죠. 몸이 통째로 움직이니까. 그래서 주로 저는 요거를 많이 쓰고, 얘도 많이는 안 써요. 하고 머리 각도를 약간 아직도 거만하게 턱이 탁 치켜들어진 상태에서 눈을 탁 개구리 쳐다보면서 짠. 뭔가 생각하는 척. Golden poison. 지금 느낌이 약간 살짝 아직 뒷짐지는 느낌은 있는 게 좋을 것 같고, 루트 위치는 디딘 쪽 발 쪽에 Golden poison. 발 쪽에 가고, 볼롤 살짝 안 되네. 이렇게 발 위치가 안 맞으면 이제 타협점 찾아야지. 여기서 Golden poison. Golden poison. 전체적으로 한번 싹 가고 나서 뉘앙스 잡을게요. 갔다가 오른발, 여기서 한 걸음 더 딛고, 얘는 마스터로 할게요. 이거 왔다 갔다 안 움직일 수 있게. 눈 각도 잘 맞춰주시고, 지금은 레퍼런스 따라서 그냥 쭉 한번 만들 건데, 나중에 푸시할 부분 푸시하고 조금 더 재밌게 만들 수 있게 조정은 해야 돼요. 이대로 끝내는 게 아니고. 그래서 조금 처음엔 그냥 뭐 너무 고민하지 말고 쭉 따라서 스토리부터 연결되는지 먼저 확인을 해야 되니까.
그리고 이때부터는 살짝 더 앞으로 좀 기운 느낌으로 기우고 가슴 이때도 굳이 로테이션은 밑에 걸로 많이 할게요. 섞어 쓰는 게 별로 안 좋거든요. poison. 좀 더 똑바로 쳐다보면서 하다 보니 타이밍이 엇갈렸네. Golden poison frog. Its skin is lethal. Golden poison frog. Golden poison frog. Its skin is lethal. Skin is lethal. 지금 스트레이더 헤드처럼 이렇게 쭉 가는데 앞부분에 걷는 부분이기 때문에 이제 체크하고 싶어서 이렇게 하고 있고, 더 큰 동작으로 여기서 끊고 이렇게 안으로 들어와 주는 게 더 좋을 수도 있어요. 상황에 따라 맞춰서 할게요. 자, 요때는 이제 몸을 완전은 아니고 살짝 이 정도까지 정면으로 오게 하고 완전 가까운 클로즈업이 될 것 같네요. 그리고 손을 일단 초기 한번 한 다음에 다시 손가락 만들어 주는 게 좋죠. 이렇게 해봐야 손가락 5개니까 이 캐릭터 좋은 게, 저는 이 캐릭터 분석 때도 말씀드렸지만 이렇게 각도 하나로 손가락 세 조인트를 다 이제 컨트롤할 수 있다는 거, 이게 이제 좀 정착됐으면 좋겠는데 이런 류의 리깅이 처음이거든요. 이분의 리깅이 정말 좋은 것 같아요. 단순히 그냥 같은 각도를 움직여주는 게 아니라 해부하게 맞춰서 우리가 처음에 90도 정도 꺾일 동안은 손가락 끝부분 거의 안 꺾이고 가다가 이 90도 정도 여기 중간 마디가 꺾이면 그때부터 끝부분이 접히는, 이걸 해부학적으로 되게 캐치를 잘 했더라고요. 그래서 정말 유용하게 쓰입니다. 이렇게 보세요. 한 90도까지는 끝부분이 거의 안 꺾이다가 90도 넘어가면서부터 가운데 부분이 안 꺾이고 끝부분이 꺾이고, 이제 숙련된 노하우와 이제 현장 경험이 있었던 게 아닌가. 현장에서의 그런 요청들이 있죠, 이런 것들이. 근데 이제 이걸 실제로 개발하는 거는 이제 또 다른 얘기니까, 이분은 아무래도
돈 받고 파는 캐릭터이기 때문에 스케줄에 구애받지 않고 디벨롭 하지 않았을까 싶기도 하고. 사실 뭐 기술적으로 어려운 건 아니거든요. 이제 구현하는데 시간이 걸리는 거지. 그리고 캐릭터마다 다 이걸 넣어주려고 하면은 자동화돼 있으면 좋은데 그렇지 않으면은 손이 많이 가니까. 근데 되게 편해요. 어쩌거나 하고 싶은 말은 이 손가락 기능이 되게 편해요. 약간 내려다보는 느낌으로 이렇게 하고, 가슴은 자, 여기서 만약에 톤만 줄이고 싶으면 트윈머신을 어떻게 쓰면 되냐면, 여기서 초기화를 시켜 놓은 다음에 이렇게 값을 이렇게 만져주면은 강도 조절을 할 수 있겠죠. 그러면 좀 자연스럽게 할 수 있고, 아주 약간 오른팔이 나오니까 오른쪽으로 살짝 돌고, 목도 초기화해볼까? 목은 초기화를 하는 게 아니고 가슴을 초기화를 하고, 오히려 살짝 약간 요때 약간 겁이 나니까 이렇게 거리감 이렇게 만들죠. 그게 더 자연스러울 것 같고, 목도 약간 심각한 표정. 이건 굉장히 위험한 거니까 조심해야 됩니다. 뭐 이런 연기를 하고 있는 거죠. 이거 이상으로 다가가는 건 위험한데 나니까 하는 거야. 뭐 이런 느낌으로. 그리고 이때 반대쪽 팔도 쓱 풀리기 시작하고, Completely toxic. Skin is 이 부분 한번 볼까요? 저 부분은 잡고 들어가야 될 것 같아요. 이렇게. 이 손가락은 오히려 약간 이렇게 트윈머신으로 안 되는 구간은 당연히 키로 잡아주면 됩니다. Skin is lethally toxic. Skin is lethally toxic. 이 부분 짠, 더 다가갔죠? 지금 손이 여기 개구리에 닿은 것처럼 보이는데, 이런 거는 이제 마스터 위치를 좀 조정을 해주고, 그래서 블로킹 단계에서 이렇게 잡아 나가야 돼요. 자세도 낮추고, 이때는 COG로 손을 바꾸시면, 나중에 이거는 뭐 이음새는 맞춰야 되겠죠. 가지고 어깨도 빼주고, 손가락이 복사가 되나? 그대로 복사되면 좋을 텐데. 야, 안 되네. 안 되면 뭐 노가다. 하고, 잘 복사됐겠지? 컨택트가 없으면 IK는 쓰지 않습니다. 이렇게 접촉이 없으면 IK를 써봐야
나중에 폴리시 할 때 고생만 하고 이렇게 아크가 IK는 나오지 않기 때문에 자연적으로 나오지 않기 때문에 더 고생하게 되거든요. 폴리시 할 때. 그래서 저는 가급적이면 컨택트 없으면 IK 쓰지 않습니다. 그리고 테스트도 좀 알아주고 조금 더 이제 적극적으로 쳐다보면서 몰입하는 단계. 이제 겁이 조금 없어졌다고 할까요? 그리고 이게 눈이 자칫 사시가 될 수 있는데 이렇게 가까이 있는 건 이렇게 모아서 봐야겠죠. 컨트롤러 추가를 하고 이렇게 가까워지면 눈이 좀 모일 수 있게. Golden poison. Skin is lethally toxic and can cause full body paralysis. 얘 눈이 넙스로 돼 있네. 그래서 여기선 안 보여요. 이거 어떡하냐. 나중에 폴리곤으로 바꿀 수 있는지 확인해 봐야겠네. 아니면은 여기 컨트롤러들만 하이드 시켜야 되겠는데. 이 컨트롤러. 그건 나중에 생각하고. Golden poison frog. Its skin is lethally toxic and can cause full body paralysis. Full body paralysis. Can you say severe paralysis? 이제 강아지 쳐다보는 위치 한번 체크해보죠. 강아지 위치를 잡을 수 있겠죠. 그러면 하면서 반대쪽 다리로 무게중심 이동하고 발 돌고 일단 엉덩이 초기화 하지 말자. 그리고 지금 루트로 하지 말까? 루트로 안 하면 팔이랑 머리 각도를 개별로 조절할 수 있어서 그래도 루트로 할게요. 빠져나갈 때 각도를 생각해보니까 이게 맞는 것 같아. 슉 쳐다보고 눈도 강아지 쪽. 근데 강아지가 좀 더 여기 있는 게 맞겠죠. 근데 강아지 더 보였으면 좋겠는데 지금 너무 타이트한가 봐. 카메라 조금 이 정도로 빼봅시다.
full with skin toxic. You get severe toxicity. 그리고 실제 강아지를 꼭 딱 안 봐도 돼요. 약간 화면에서 봤을 때 더 맞는 각도를 찾는 게 좋습니다. 그리고 이렇게 양팔이 다 돌아오면 기계적인 느낌 들겠죠. 이렇게 한 손은 그대로 이렇게 보고 있고 나머지 한 손만 조금 더 이제 강아지 쪽 보면서 가슴도 카운터를 이때는 들어갈 수밖에 없겠구만. 가슴은 조금 이런 느낌으로 좀 덜 돌아주고 고개도 약간 덜 돌아도 되는데 개구리가 여기 올라가려 그러면 모자가 지금 근데 이렇게 아니다. 저 정도는 점프할 수 있겠지. 이제 점프할 각도가 안 나오네. 좀 더 거리를 뛸까요? 이렇게. 그렇지. 이제 딱 맞네. 다 눈 각도도 맞고. 눈은 조금 더 이렇게 해서 노래 다 됐네. 45분 벌써? 이렇게 약간 표정 만들어주면 훨씬 더 내가 지금 잘 하고 있나? 이게 확신이 듭니다. 이 표정이 그러니까 이 감정이 잘 전달되고 있나? 이런 게 다 잘 느껴지겠죠. 저는 가급적 이거 잘 안 쓰는 게 마지막 여기가 계속 이렇게 같이 올라가게 되거든요. 얘를 쓰게 되면. 근데 이게 마지막 여기 이 부분은 올라가는 건 맞지만 약간 여기를 피벗으로 이렇게 움직여요. 왜냐면 여긴 근육이 없기 때문에 1대1로 따라가면 되게 이상해집니다. 이제 개구리가 튀어오르는 부분은 저 이제 출근해야 되니까 아침이니까 내일 이어서 하겠습니다.